ދަރިފުޅާ، ދެން ތެދުވޭ. މިހާރު އެހެރަ 8 ޖެހިއްޖެ. އައްމާ، ޕްލީޒް. އަދި 5 މިނެޓް ދޭ. ނުދެވޭނެ. ދަރިފުޅުގެ ތިޔަ 5 މިނެޓު ކޮންމެ ދުވަހަކު ބައިގަޑިއިރަށް ދިގުވެގެންދޭ. ދެން ތެދުވޭ. އޮފީހަށް ކޮންމެ ދުވަހަކު ދަނީ ގަޑި ޖެހިގެން. ތެދުވޭ. މި ބުނީނުން ތެދުވާށޭ. ދެން ނޯޓް މައްޗޭ. މަންމަ ދިޔާމަ އަނެއްކާ ހުންނާނީކީ ނޫން އިނގޭ. ބައްޕަ އޮފީހަށް ދިޔައީ؟ ބައްޕަ ދާނެނު. ބައްޕައަކަށް ނުހުރެވޭނެނު. ރޮއްޓެއް ވެސް ނުކާނަމޭ މިއަދަކު. ހަމައެކަނި ބޭސް ކާނީ. މިއަދުވެސް ފެނެއް ނުވަރަން ދޯ؟ މަންމާ، އެހާ ގިނައިން ފެންވެރީމަ ކަމަކުނުދާނެ. ކިހިނެއް އެހެން ނޫނަސް މި ގަޑީގަ ފެންވަރާނީ؟ ވަގުތެއް ވެސް ނެތް. އެކަމް ތިޔަހާ މުޑުދާރުކޮށް އުޅޭކަށް ނުވާނެ. މަންމާ، ދެން ތީ ކޮން ވާހަކައެއް؟ އަހަރެން ކޮންމެ ދުވަހަކު އޮފީހުން އައިސް ފެންވަރަމެއްނު. ތީ ބައްޕަވެސް އުޅުނު ގޮތެއް ނޫނެއްނު، އަދި މަންމަވެސް ގައިމު އުޅޭ ގޮތެއް ނޫން ތީކީ. ސައެއް ނުބޯނަން. އެ ކީއްވެ؟ އަޑިއެއް ނުޖެހޭނެ، ތަންކޮޅެއް އަވަހަށް ތެދުވާނަމަ. ކިހިނެއް ހަދާނީ މަންމާ؟ ހުޅުލޭގަ ވާގޮތަކީ އެމީހުން ފޮނުވާލެވުނީވެސް ރޭ 12 ޖަހާ ބޮޑުވި ފަހުން. އެ މަސައްކަތް ނިމުނީމަ އަހަންނަށް އާދެވޭނެ ދޯ މަންމާ؟ މާބޮޑަށް ލަސްވެއްޖެ، މާބޮޑަށް ލަސްވެއްޖެ މިހާރު. މަންމާ، މާބޮޑަށް ލަސްވެއްޖެ. ދާން ދަނީ. ގޮވާލީމަ ތެދުވާނަމަ ލަހެއް ނުވީހެން. މިރޭ އަވަހަށް އަންނާތި. މިރޭ އާދެވޭތޯ ބަލާނަން. މޯނިން ސްޓާ ޓްރެވެލް. ފްލައިޓް ޑިލޭ ވެއްޖެތޯ؟ 1 ގަޑިއިރު. ޝުކުރިއްޔާ އިނގޭތޯ. ސައި. ނޫން ވަރެއް ނުވާނެ ދޯ. މިހާރު މޫސަގެ ވާހަކަ ދެތިން ފަހަރު ބޮސް ވެސް އެހާ. އޭ، ސައިދު ކީކޭ ބުނީ؟ ކީކޭ ބުނާނެ، މަ ބުނީ ސަޔަށް ގުޅޭ. އޭ، ތޭންކްސް އިނގޭ. އެހެންވީމަ އަހަރުން ބުނަނީ ސައިދުމެން ބަރާބަރޭ. ކޮބާ ދާކަށް ނުވޭ؟ އޭ، މޫސާ، ދާކަށް ނުވޭ؟ ސައިދު ދަނީ. މަ ބުނީ އެމީހުންނާ ބައްދަލުކޮށް ދެވޭނެ އިނގޭ، އެހެން ވަރަށް ގިނަ މަޑުކޮށް ތިބޭތާ. ޒީނަތު އެބައުޅޭތަ؟ އޭ، ޒީނަތު ހޯދަން ވަރަށް މަސައްކަތް ކޮށްފިން އަހަރެން. އަހަންނެއް ނޫޅޭނެ. ރައްޓެހި ކުއްޖެއްގެ ގެޔަށް ދިޔައީ. އެހެންތަ؟ އެންމެ ރަނގަޅު، އަހަރެން ފަހުން ގުޅާނަން އިނގޭ. މިހާރު ގަޑިޖެހެނީ. ކޮބާ މޫސަ؟ މިއަދުވެސް ހިނގައްޖެ ގަޑި ޖެހިގެން ތެޅެން ފޮޅެމުން. ހަސަން، އެބައޮތޭ ވާހަކައެއް ދައްކާލަން. ބުނެބަ. އެއީ މިހާރަކަށް އައިސް މޫސަ ރޭގަނޑު ގެޔަށް އަންނަނީ މާ ލަހުން. އަނެއްކާ އޮފީހަށް އެދަނީ ގަޑި ޖެހިގެން. ހަސަން އޭނައާ ވާހަކަ ދައްކާލަބަ. މިހާރު އެ ކުދިން އަހަރުމެން މުސްކުޅިން މިދައްކާ އަޑުއަހާނެތަ؟ އެމީހުންނަށް ހީވާ ކަހަލަ އަހަރުމެންނަކީ އެއްވެސް ތަނެއް ދޮރެއް އެނގޭ ބައެއް ނޫން. އެކަމަކު ހެޔޮމަގަށް އަޅުވަން ޖެހޭނެއްނު. ހަސަން ތީ އޭނަގެ ބައްޕައެއްނު. ހަސަން ދައްކާ ވާހަކަ އޭނަ ގަބޫލު ކުރާނެ. ބަލަ، މަންމަ ދައްކާ ވާހަކަ ވެސް ހަމަ ގަބޫލު ކުރަން ޖެހޭނެއްނު. އެހެން އެވަނީ ފައުޒިއްޔާ އޭނަ ދެކެ މާބޮޑަށް ލޯބިވާތީ. ފައުޒިއްޔާ އޭނަ ހަލާކު ކުރަނީ. ހަމައެކަނި މަތަ؟ ހަސަން ވެސް އެކަމުގަ ބަރާބަރަށް ހިއްސާވާން ޖެހޭނެ. އަހަރެން މިހާރު އަނގަތަޅާ ތަޅާ ވަރުބަލިވެއްޖެ. ހަސަން ދެން އެ ވާހަކަ ދައްކާލަބަ އޭނައާ. އާ، އަހަރެން އޭނައާ ތި ވާހަކަ ދައްކާލާނަން. އަހަރެން މިއަދު ނަމާދުން ފައިބައިގެން ގެޔަށް ނައިސް ފިހާރައަށް ދާނީ އިނގޭ. އާމި ގުޅޭތަ؟ އާމި މިއަދު އޮފް. އާމި ކައިރި ބުނެފަ އިންނާނެ ދެ ރޫމް ބުކް ކޮށްލަދޭން. ބާލަދީފާނަން. Good afternoon, Hotel Relaxing, may I help you? އާދެ، އެބަ ދުރުވޭ އިނގޭތަ؟ ވެލްކަމް. އެކަނިތަ؟ އެހެން ކުއްޖަކު ނެތް؟ ނޫނޭ، މިހާރު އެބަ އާދޭ. ކޮންނަމެއްތަ ކިޔަނީ؟ އަޅުގަނޑަށް ކިޔަނީ ނިއުމާ. ވަރަށް ލޯބި ނަމެއް. އާމި ކައިރި ބުނޭ ސްޓާ ޓްރެވަލް އެޖެންސީން މޫސަ އައިސް. ތީ މޫސަ ދެއްތޯ؟ އަޅުގަނޑަށް ނޭނގުނު، މަޑުކޮށްލަވައްޗޭ، މަ ހަމަޖައްސާލަން. ތެންކް ޔޫ. ވަރަށް ރީތި އިނގޭ. Okay, I'll forward all the information. އޯ، އެޑްރެސް ރިސޯޓަށް ފުރީތަ؟ އާ، އެންމެން ފޮނުވާލައި. އޭ ސައިދް، އަހަންނަށް ވަރަށް ބޮޑު ކަމެއް ކޮށްދެން. އަނެއްކާ ކޮން ކަމެއް؟ ތި ފޯނު އިހަށް ބާއްވާ. ދެ ކަމެއް އެއްފަހަރަކަށް ނުވާނެ. ހަލޯ. Yes, I'll call you later. Okay, thanks. ސައިދު ކޮންމެ ދުވަހަކު ބަލިވާން ވޭނު؟ މަ ބަލިވެ މޫސައަށް ފަސޭހަތަކެއް ވަނީތަ؟ ވިޔަސް ވާނެ ބުރަ. ބުރަވިޔަސް މިކަހަލަ ކަންތައްތަކާ ކޮންމެ ދުވަހަކު ދިމާވަންޏާ އަހަންނަށް މައްސަލައެއް ނެތް. އިއްޔެ ސައިދު ނެތީމަ ހާދަ ނަސީބު ރަނގަޅޭ. ތިބުނީ ކޮން ގޮތަކުން؟ އިއްޔެ ހުޅުލެއިން ފެނުނު ކުއްޖެއް. އަހަންނަށް ޔަގީން ސައިދަށް ފެނުނު ނަމަވެސް ސައިދު ބޭނުންވީސް. ދުވަހަކުވެސް ތިނޫން ވަރެއް މޫސައަށް ވޭތަ؟ ކޮންމެ ކުއްޖަކު ފެނުނަސް ހަމަ ތިވަރެއްނު. ސައިދު ބުނާ. އޭނައަކީ ހާދަ ރީތި ކުއްޖެކޭ. އަހަރެން ހިތްހަމަޖެހޭ ހުރިހާ ސިފަތަކެއް އޭނަ ގައިގަ އެބަހުރި. އޭރު ރީތި ހިނގާލުމެއް. އޭރު ރީތި ހިނިތުންވުމެއް. އެކަމަކު މައްސަލައެއް އެބައޮތް ސައިދު. އޭނަ ކައިރީގަ ހުރި ފިރިހެން ކުއްޖަކު އެއްގޮތަކަށްވެސް އޭނައަކާ ނުގުޅޭ އޭނަ. ތިވާނީ އޭނަ ފިރިމީހާ ކަމަށް. އޭނައަށްވުރެ މާ ޅަ ފިރިހެން ކުއްޖެއް އޭނައަކީ. އަނެއްކާ އަހަރުމެން ކަހަލަ މީހަކު އޭނައާ ގުޅެނީވެސް. ލޯތްބަކީ ހާދަ ފާޑެއްގެ އެއްޗެކޭ ދޯ. ނުވެސް އެނގި ހުރެވެސް ހަމަ ލޯބިވެވިދާނެ. މޫސަމެންނަށް އަދި ލޯބި ނޭނގެނީ ދޯ. މޫސަ ވާހަކަ ޖެހިއްޖެ ސަލާމަތް ނުވާނެ. މޫސަ ވަރަށް މުހިއްމު ލިޔުންތަކެއް އެބަޖެހޭ ބޮސްލާ ސޮއިކޮށްލަން. އެހެންވެ ދަނީ އިނގޭ. އޭ ސައިދު، އިހަށް މަޑުކޮށްބަލަ. އަދި މި ރިސެޕްޝަނިސްޓްގެ ވާހަކަ ނުނިމޭނު. މަޑުކޮށް، ތިޔާ ދައްކާނެ ފަހަރަކުން ދޯ. ދޮންތައަކަށް ނޭނގުނޭ ކާކުކަމެއް ވެސް. އަބަދުވެސް އިނގޭނެ ދޮންތައަށް. ދޮންތައަށް އެނގޭނެއްނު ކޮއްކޮ ނޫނީ ތިކަހަލަ ކަމެއް ނުކުރާނެކަން. އަޅެ ދޮންތައަކަށް ބޭރުގަ އަޑުގަދަވީމަ އުނދަގުލެއް ނުވޭތަ؟ އުނދަގޫވޭ. ކުޑަކުދިން އުޅެންޏާ އުނދަގޫވެސް ވާނެއްނު. އެހެންނޫނަސް މިގެ މިވަރަށް ހެދިފަ މިހިރީވެސް ކުއްޔަށް ދީފަ ހުރީމައެއްނު. ތިވެސް ރަނގަޅު ވާހަކައެއް. މިޒަމާނުގަ ގެއެއް ހުރިހާ ގޮތެއް ހުހެއް ނުވާނެ. އެކުން ގިނަ އަނގަ ނުތަޅާ އެއްޗިހި ބަންދުކޮށްގެން ކާން އަންނަން ދާ. You can't let him get away. ކޮއްކޮއަށް ހަމަ ސާބަސް. އަދިވެސް އެއްޗިހި ބަދަލު ނުކުރަނީތަ؟ މިއަދު މާ ވަރުބަލި. އޮފީހަށް ދިޔަ ގޮތަށް އިށީނދެލަން ވަގުތެއްވެސް ނުލިބޭ. އަން ދޮންތަ ކާލަބަ. Why should I trust you? ބޭބެ ގުޅި. You lied to us before. ކީކޭތަ ބުނީ ގުޅާފަ؟ ބުނީ ޕެރިހުގައޭ ހުރީ. ކޮއްކޮ ވަރަށް ގިނައިން ސަލާމް ބުނި. ބޭބެވެސް އުޅެނީ ހާދަ ބުރަކޮށްނޭ. ބޭބެ ނެތީމަ ވަރަށް ފޫހިވޭ. އެހެންވިޔާ ސަކަރާތް ޖަހާ ބަހުސް ކުރާނެ މީހެއް ހޯދަންވީނު. ކީއްކުރަން؟ ބަހުސްކުރަން ނުވިތާކަށް ކޮއްކޮ ދެކެ. ދައްތާ، އަހަރެން ތިކަހަލަ މީހަކަށް ބޭނުމެއް ނުވޭ. ތިކަހަލަ މީހަކު ހުރުން އަދި މާ މުހިއްމެއް ނޫނެއްނު. މުހިއްމު ކަމެއް، މުހިއްމު ނޫން ކަމެއް އެނގޭނީ ކޮއްކޮއަށް. ދޮންތައަށް މުހިއްމުވީމަ އެހެރީ ކޮއްކޮއަށް ޅިޔަންބެއެއް ވެސް ހޯދާދީފަ. ދެން އޮތީ ކޮއްކޮ. ދޮންތަ، ދޮންތަބެ އިތުރު ވާހަކައެއް ނުބުނޭތަ؟ ނުބުނޭ. ބުނާނެ. އަޅެ ބުނެބަލަ. ބުނީ މީހަކު އަތަށް ދީފަ ކޮއްކޮ ބޭނުންވެގެން އުޅޭ ކަހަލަ އަވަހަށް ޖަހާ ސެޓެއް ފޮނުވި ވާހަކަ. އަސްލުވެސް. އެހެންވީމަ ބުނަނީ ދޮންތަބެ ވަރެއް ނެތޭ. ދެން ގޯނި ފުލަށް ލާނެ ކަމެއް ނެތް. އެއްޗިއްސެއް ބަދަލެއް ނުކުރާނަން، ހިނގާ ކާންދާން. ދަރިފުޅާ. ބައްޕަ ނިދީތަ؟ ބައްޕައަކީ ދަރިފުޅުމެން ވަރުހޭލާ އުޅޭ މީހެއް ނޫނެއްނު. ކޮންތާކު މިހާ ދަންކޮށްލާފަ ތިއައީ؟ ލުމްނާތަ އޮފީހުންނޭ؟ މިއަދުވެސް އޮފީހު މަސައްކަތެއްގަ އުޅެފަ. މިހާރު ހާދަ ވަރަކަށޭ ދަރިފުޅު ތި ދޮގު ހަދަނީ. މަންމަ ސައީދު ކައިރީގަ އެހިން. ސައީދު ބުނީ އޭނައަށް އެނގިގެން އެއްވެސް ފްލައިޓެއް މިރެއަކު ނުޖައްސައޭ. އަނެއްކާ ޝެޑިއުލްގަ ނެތް ފްލައިޓެއް ޖެއްސީތަ؟ މަންމާ، ތި ދައްކަނީ ދެން ކޮން ވާހަކައެއް؟ އަހަރެން ވަރަށް ބަނޑުހައި ވެއްޖެ. ދެންވެސް ދޭބަލަ ތިޔަ އަތްފައި ދޮވެގެން އަންނަން. ދަރިފުޅު ކައިރި މަންމަ ކިތައް ފަހަރުތަ ބުނާނީ ރޭގަނޑު ދަންވަރު ތިގޮތަށް ބޭރުގަ ނޫޅޭށޭ. ކަމެއް ދިމާވާނީ ބުނެފައެއް ނޫނޭ. ދަރިފުޅަށް ގޮތެއް ވެއްޖެއްޔާ މަންމަމެންގެ ދެން ހުރީ ކާކު؟ މަންމާ، ދެން އަވަހަށް އަންނާނަމޭ. މިރޭވެސް ހުރީ އަސްލު އަވަހަށް އަންނަން ވެގެން. އެކަމަކު ރައްޓެހި ކުއްޖަކާ ދިމާވެގެން އޭނައާ ވާހަކަ ދައްކާލީމަ މަޑުކޮށްލެވުނީ. އެކަމަކު ދެން އޭނަ. ދެންވެސް އަވަހަށް ނިދައިގެންނެއްނު ހެނދުނު އޮފީހަށް ދާން ހޭލެވޭނީ. އަހަރެން ހިތަށް އަރާ މީނަ ހަރުދަނާ ކުއްޖަކަށް ވާނީ ކޮން އިރަކުންބާއޭ. އެއްވެސް މަޔަކު ބޭނުމެއް ނުވާނެ އެމީހެއްގެ ދަރިއަކު ތިޔަހެން އުޅޭކަށެއް. ދަރިފުޅާ، މީހެއްގެ ވެއްޖެއްޔާ ގޮތެއްވެސް ހުންނަންވާނެ. ދެން ހިނގާ. އަތްފައި ދޮވެގެން އާދޭ. މަންމަ ކާން ހަދާނެ. ޕެރެޑައިސް އަންނަން ދީފަ ހަތަރު ހަމަ ކާލަން ދިޔަނީ ދޯ. ދާ ހަމައެކަނި ކާލާ ހަމަ ގޮތު ދޯ. ދެން އިތުރު ފްލައިޓެއް ނެތޭ. އެސްކިއު އެކަންޏާ މިރޭ އޮތީ ދޯ. އޭ ސައީދު މާ. އަހަރެން ބުނީ ވަރަށް ސަޅި ބިޓެއްގެ ވާހަކަ ދޯ. އޭރިއާ. މޫސަ ކިހިނެއް އޭނަ ދަންނަނީ؟ ދެމަކަސް އަހަންނާ ދިމާ ބަލާ ހީލާފަ. ސާބަސް މޫސަ، އޭނަ މަށަށް ބަލާފަ ހީލީ. އޭ އަހަރެން ރައްޓެއްސެއް އަންހެނުން އޭނަ ކިޔަނީ އިހުސާން. އޭނަ ފިރިމީހާ ދެން އެހެރީ އޭނަ ކައިރި ޝިރިޔާން. އެޔޯ މީހެއްގެ އަނބަކަސް. ބުނަންތަ؟ މޫސަ ކިތަންމެ ކާމިޔާބަކަސް މޫސައަކަށް އެކަމެއް ނުވާނެ މިފަހަރަކު. ތީ ހަމަ ސައީދު ހީވާ ގޮތް. ޓްރައި ކޮށްލީމަ އެނގިދާނެ. ތި ބޭކާރު ވާހަކަ ނުދައްކާ ހިނގާ. ޖިނާ އެބައުޅޭތަ؟ ޖިނާ އިންނަ އެކަމް އިންތި އެބައުޅޭ. އޭ މޫސަ، މަ އަންނަނީ އިންތި ކައިރި ޖައްސާ، މަޑުކޮށްލައްޗޭ. ހުސްކޮށްލައްޗޭ. ނިމުނީ؟ އާ، މިއަދަށް ނިމުނީ. ބަލާނަން. ކާކު ބަލާ؟ ތީނެ ދެން ކާކު؟ މަ މީ ގެޔަށް އެކަނި ނުދޭވަރުގެ ކުޑަކުއްޖެއްތަ؟ ނޭނގޭނު. މިހާރު އެނގިއްޖެ ދޯ؟ އެ ވާހަކަ ގޮތެއް ނެތް. ކޮން ވާހަކައެއް؟ ބުނެބަލަ. މިހާރު ބުނަން ދޯ ފަހުން. ތި ވާހަކައެއް ވާނީ ކޮންމެހެން ވެސް ބުނަން. އަހަރެން ހީކުރީ އަންހެން ކުދިންނަށް އެކަނި ކަމަށް ބުނަންވާ ވާހަކަ ބުނަން ނުކެރޭނެ. އެންމެ ރަނގަޅު. އަހަރެން ވަރަށް ލައިކް ނިއު ދެކެ. ކާކު ދެކެ؟ ނިއު ދެކެ. ގަބޫލު ކުރާނަންތަ؟ ކިތައް ކުދިން ކައިރި މިހާރު ތި ވާހަކަ ބުނެފި؟ މީނަ ކައިރި އެކަނި. ބައްދަލުވީތަ؟ އާ. ނިއު ވަރަށް ރީތި ދޯ. މޫސަ ތިގެ ދޫކޮށްލާން ނުވޭތަ؟ މާދަމާ ކަމެއް ނުވޭ. ނޫނޭ، ކަމެއް ނެތް. އާދެ އެތެރެއަށް. މިހާރަކު ނޫން. މިރޭ މާބޮޑަށް ލަސްވެއްޖެ. ކޮންތާކަށް ދާން؟ ހުޅުލެއަށް ދާން. އަދިވެސް ނޭނގޭތަ މިހާ ދުވަސް ވާއިރުވެސް؟ ތިނޫން ވަރެއް ނުވެއެއްނު. އަހަންނަށް އިތުބާރު ނުކުރަނީތަ؟ އަހަންނަށް އިތުބާރު ނުކުރަންޏާ ދެނެއް ނާންނާނަން މިތާކަށެއް. އަހަރެން މޫސައަށް އިތުބާރު ކުރަމޭ. I am sorry. އަހަންނަށް އެނގޭ އިތުބާރު ކުރާނެކަން. It's alright. Okay, good night. ދަރިފުޅާ. ހާދަ ނުފެންނަ ކަހަލަ މަންޒަރެކޭ. ހުވަފެނެއް ފެނުނީތަ އަނެއްކާ؟ ބައްޕައަށް ފެނުނަސް އަޅުގަނޑު ނަމާދުކޮށް ޤުރުއާން ކިޔަވާ ހަދަން ޖެހޭތަ؟ ނަމާދުކޮށް ޤުރުއާން ކިޔަވާ ހަދަން ޖެހޭ. ﷲ ދުނިޔެއަށް އަހަރުމެން ފޮނުވާ މި ތިބީ އެކަލާނގެ އަޅުކަން ކުރަން. އެހެން ކަމެއް ނުކުރީސް އެކަން ކުރަން ޖެހޭ. މަންމަ ބުނި އަނެއް ދަރިފުޅު ވަރަށް ލަހުންނޭ ނިދަން އަންނަނީ. އެތެދެއްތަ؟ ލައްބަ، ބައެއް ފަހަރު ލަސްވޭ. ކިޔަވާ، ބައްޕަ ދަނީ. ދެން ފިހާރަ ދޮރު މިރޭ ބަންދުކުރުމުގެ ކުރިން ގޮސްލާތި އިނގޭ. ބައްޕަ ކުޑަ ވާހަކައެއް ދައްކާލަން. އިހުސާނަށްތަ؟ ނޭނގުނު. ކުރީ ދުވަހު އެއާޕޯޓުން ދުށީމު. ހަނދާނެއް ނެތް. ފާހަގައެއް ނުކުރެވުނު. އަހަރެން ނުދަންނަންޏާ ސައީދު ދަންނަމެއްނު. ސައީދުތަ؟ ސައީދުވެސް އެހާ ބޮޑަކަށް ނުދަންނަ. އެއީ އަހަރެންގެ ހަސްބެންޑްގެ ކުރީގެ ރައްޓެއްސެއް. މިހާރު ކާކުކަން އެނގިއްޖެ ދޯ؟ ހިނގާ އައިސްކްރީމެއް ބޯލަން. އެހެން ފަހަރަކުން ދޯ؟ އަހަރެންވެސް މިވަގުތު ވަރަށް އަވަހަށް ތާކަށް ދާންވެގެން މިދަނީ. އިނގޭ؟ މަންމަ، މޫސަ ނޫޅެނީތަ؟ ކޮޓަރިއަކު ނެތްތަ؟ އާ، ކޮޓަރިއަކު ނެތް. ފަހަރެއްގަ ބޭރަށް ދިޔައީ ކަން ވެސް ނޭނގެ. އަބަދު ވަނީ ބޭރުގަ ވިއްޔަ. ގޭގަ ކުޑަ އިރުކޮޅަކަށް ވެސް މަޑެއް ނުކުރާނެ. މަންމަ ހާލު ކިހިނެއްތަ؟ މަންމަގެ ހާލު ރަނގަޅު. ދެރައީ މޫސަ ލަހުން ގެޔަށް އަންނާތީ. އޮފީހަށް ގަޑިޖެހިގެން ދާތީ. މަންމަ ހާދަ ނަސޭހަތެއް ދީފީމޭ. ކުޑަ ކުއްޖަކު ނަމައެއްނު ގަދަކަމުން ކުރުވާނީ. މަންމަ، މަވެސް ތިވާހަކަ ވަރަށް ދައްކަން މޫސަ ކައިރީ. މިހާރު އެކަންތައް އޮފީހު ބޮޑުމީހާ ވެސް އެނގިއްޖެ. އެކަމު އޭނަގެ ބަރާބަރު އެއްތަންކޮޅެއް އިންނާނެ. އެ ނިންމަވާ ކަންތައްތައް ބަރާބަރު ގަޑިއަށް އޭނަ ނިންމާނެ ވިއްޔަ. މަންމައަށް ވެސް ތިޔަކަން އެނގޭ. އެކަމް އެކަހަލަ ކަންތައްތަކަކީ ރަނގަޅު ސިފަތަކެއް ކަމަކަށް ނުކިޔާނެއެއްނު. މީހަކާ އިންނަކޮށް ރަނގަޅުވެދާނެހެން ހީވަނީ ދޯ؟ ތިބުނީ ރަނގަޅު ވާހަކައެއް. އަވަހަށް މީހަކާ ދެވަންވީނު. ކާކާ ދެވާނީ؟ އަހަރުމެން ޒަމާނުގަ ނަމަ ލޯބި ނުވިޔަސް މައިންބަފައިން ދައްކާ މީހަކާ ކައިވެނި ކޮށްފާނެ. އެކަމު މި ޒަމާނުގަ. ލޯބިވާ ކުއްޖަކު ދައްކައިފިއްޔާ ނިމުނީނު. އިންނަނީ މީހަކާ ރައްޓެހިވެގެންތަ؟ ކިތައް ކުދިންނަށް؟ މިބުނީ އަނެއް އެތައް ހާސް ކުދިންނާ ނުބައްދަލު ކުއްޖެކޭ. އެ ކޮން ކުއްޖެއްތަ؟ ނޭނގެ ކޮން ކުއްޖެއްތަ؟ ހަނދާނެއް ނެތް. މޫސަ ބުނާ ގޮތުން ވަރަށް ރަނގަޅު ކުއްޖެއް. ހުރިހާ ކަމެއް އޮޅުންފިލާ މަންމަ ކައިރީ ބުނާނަން އިނގޭ. ވަރަށް އަވަހަށް ބުނައްޗޭ. މިހާރު އޭނަގެ ކަންތައް މާ މައްޗަށް އެދަނީ. އަމިއްލައަށް ހަލާކުގެ ތެރެއަށް ނުވަންނަނީސް އޭނަ ރަނގަޅު މުސްތަޤްބަލެއް ހޯދަދޭން ބޭނުން. މަންމަ އެކަމާ ހާސްނުވޭ. އަހަރެން ވާނުވާ މަންމައަށް އަންގާލަދޭނަން. ދެން ދަނީ. މޫސައަށް ބުނެދެއްޗޭ އަހަރެން އާ ވާހަކަ.